여러분, 결혼 후에 많은 것들이 드디어 제때가 오기 시작해요. 20살 땐 제때가 아니었던 거예요. 공부하기에 적합지 않았던 거예요. 그때는 오히려 언제요? 40살쯤 되니까 느낌이 오죠. 나 공부해야 돼. 나 돈 벌어야 돼. 나 원래 이런 여자였구나. 나 이런 사람이었었구나. 나 이런 남자였었구나. 나 이런 공부해서 나중에 나이 60에 은퇴하면 나 이런 거 한번 해보고 싶어. 철이 언제 들어요? 다 35세, 40, 다 그 후에 울어요. 그러니까 어때요? 결혼이 뭐예요? 결혼 후가 가장 공부하기 적합한 공간이죠.